여객기가 의대에 추락했다고요? 6월 12일 인도 아메다바드에서 런던으로 향하던 에어인디아 AI-171편 이륙 5분 만에 회색 연기를 내뿜더니 레이더에서 신호가 사라지고 곧바로 메이데이. 그런데 추락한 곳이 하필 BJ 의대 기숙사였습니다. 주거지 건물과 부딪히며 검은 연기가 하늘로 솟구쳤고 탑승객 242명 전원 사망 추정. 기숙사에 있던 의대생들도 다수 사망. 단 한 명 40세 영국 남성이 기적적으로 생존했는데 좌석은 이코노미 11A. 참고로 이 비행기는 보잉 787 드림 라이너 2011년 운항 시작 이후 첫 추락 사고라고 합니다. 현재 공항은 폐쇄 중. 인도 전역이 충격에 빠졌습니다. 이게 현실입니다.